哎呀哎呀，各位聽眾，閣再歡迎老人倒轉來收聽。變咧福建的節目，我毋知攏會看著我，咱就是講袂看著我來講，我就夾夾落去个 video 啊，來夾夾對我喙講話。這禮拜我特別嘉賓咧，就這一人咯。隔了這禮拜我咪講啊，毋知按怎福建話，就講 internet，咱的我佇網頁的位翕無相無相的的的的物件的 video，哇，就一人咧，一人來啊！嗯，我興下面，哈哈興下，係對。哎喲喲，哎喲，唔係嘛？好咧，video 是叫咩啊？video 是紅公仔咯，紅公仔戲啊，但媽咪是 ASMR 咯，ASMR。咱個 internet 內面興的翕的戲啦嚇，翕的誒誒這個紅公仔，見紅公仔紅公仔戲。了，會講話，這特別，我介紹特別嘉賓先。特別嘉賓呢，就是啊，後面的播鹹豬，同埋紅葉你食。哈，對，來。食咩來看者？Butter chicken 加飯。 Butter chicken 啊？啊，butter chicken。嗯，了個有啊阿韓可能，哇，剛才人食物件。嗨，大家好。阿韓殺這個，那是檳城福建 lunch break。啊，係咯，我們想，啊，這咱點寫上嘅，個了食食物件點寫？我們 lunch break，我們 lunch break 嘅。咱都檳城啊。佢世界是 lunch break 嘅啊，上台未啊？我喺度拗嚟。有，等陣個就住諗下是奧迪都，不，奧祖比。啊，咁樣愛㗎。嘅好，我阿未阿未好過，覺得大。哦，你個補掉個啊？誒，你拍開一隻，拍開一隻，這是啥物來？這是接一粒的。卵卵啊！Potato。哦。 Potato。 Potato 啊！這啥物？伊講 surprise 了嘛，單掉咯。哦。surprise 就講白。那後面個紅豬啊？嗯。逐逐人冇紅。特別無呢後面話逐逐人。有本啊，你嘛是真好命。哇！逐晚我走去幫照樓頂時個講啊，伊講我十一號啦，我我 deliver lunch 了，因為我有啥物 request，我講別緊來 surprise 你。最驚就是 surprise 喺這邊嘅。叫你食你你你你紅毛紅毛灰落地啊！我驚就。嗯呐，最驚。伊個 surprise 無送你。你 surprise 你？佢你食啊，食風。啊，食風無送好你。了個逐晚攏聽到聲，我 producer 四百九袂記無 remind 我錄音啊嚇，我 producer。哎誒大家好。我 producer 無 remind 我 record 啦，但好個就我會記。我84四百九了嘛。你84四百九四百九八十六咯，兩人就無 remind 我。了了個奧迪都歡迎。嗨，大家好。個英國中歡迎。嗨。了個啊出阿蕉無小英。 Hello。了個有古靈精歡迎，麥 mute 掉。古靈精 mute 掉啊！了個哦。 Hello，Hello，sorry，我 mute 掉。啊，了個哦哦 B。哦 B。哦 B 阮是 mute 掉。阿 B 毋知個佇哦 B。了個 ASMR 的毛毛菇。是哦。大家好，食伊麵。伊會做，伊會做 ASMR，伊會變聲。OK，咱當日這個禮拜是欲講啦，這個咱的網頁位，毋是網頁，咱的 internet 的位，internet 是叫咩啊？喲。啊，簡單你是上網。福建的遐。多當。上網啊。上上網啊。唔係啦。天線。網絡啊。咱的。近網啊。近網。近網。近網。嗰陣時啊，成日看網，喺古幫看的嘛樣。對對對，了了兩個兩個弟弟叫咱個叫人起來未？轉起來未？咪是成日看網嘅咯。 Internet 唔是人哋看的咩？第單啲，到呢度呢度。狂狂狂狂狂！啊，這個就可能就捌用過啊，489。有489你捌用 dial up 啊？有有，我係爸用嘅，免我有。擼啦，咪講你爸擼佢。我有聽過。叮咚叮咚嘅。你無 number 是幾號你知哦？啊個 number 啊？我未記得。 Dial up 嘅 number 嘛，1515 15 11 15 11。哦。 Jaring jaring。 1515是 P M 嘅，我 one five one 啊， one 就成這聲咧。嚇！我係不派咗係咪啊？Jaring 個無古幫地興就是古幫地興就是哦哦哦哦，嗰啲哦哦。 ICQ 啊你。 ICQ 啦。嗯。 ICQ 啊 IRC 嘛講 Houston we have 嗱，伊個嘛來，OK，咱來講啦，咱個 internet 內面頭一個，這正啊流行真正興的翕翕的 video，翕 video。 Timeline 我係記得貓的 video 啊，係咪啊？彼個 Ice Bucket Challenge。哦，彼個怪新物了，怪靚物了。唔是帶 pimples 咩？帶額頭。哎呦，彼第一世界啊！就是咱自家帶看帶額頭。哇哇哇！有人笑的了，特別我冇自家。喲，這啥物來？好了咯，學啲拄咯，毋是學學學一擺。學一擺。我伊是戶外啊。看看看看看看。試下啦。欸，阿 John 啊 John。啊。欸，阿 John，你知你人的 Doctor Sandra Lee 哦，伊的媽是馬來亞人，伊的爸是新加坡人來，你知哦？哦，really？哈，豬豬豬豬。呢，彼個，彼個，彼個。是 dermatologist 啊，伊伊去伊去量人的額頭啊、暗瘡啊，啥物物件阮阮入來擠的啊。哈！伊是新加坡佮馬來亞人來。哦，我毋知喎。 Doctor Pimple 啊？啊，是哦，是哦，是哦。哦。有個我個興特別興定到嘅 video 是。我會記得 Ice Bucket Challenge 是真正甲變做 viral 嚟，甲咱人阮做的。彼個 Ice Bucket Challenge 是到底佗落去？是指 YouTube？ US YouTube 啊，佇 Facebook 咩？US 的。因為先先電話是無 camera 的嘛，所以無可能會用到按呢款的翕物件嘛。伊是到底 YouTube 呀？啊。 YouTube 伊是 because 伊是有一個 charity 毋是？伊是伊是啥物 MS 啊？未記啊？啥物？哦，R L S 啊，M S M S。無你使 basically 做 for anything 啦，唔得講講啊咩？啊，佢你家己的嘛，來做我我有 friend 做 for 別項的 awareness。哦，特別 start 是是是 start one 一個 charity start 的就是嚇。啊，for ALS 咯。哦。 ALS。了。咱古早本有，古早是有這個 Harlem Shake 啊。哦，哈哈哈！對對對對，我會記我會記。人個啦，人個啦，徛定定定嘅呢，嚇。我做過哦，你是你講嘅，你是啥物啊？你睇下。啊！哦，你大家來 Harlem Shake 啊？唔係啊，會使會使啊，嗬。好聲嘛，然後 after that music 就大家人笑。嚇，OK 來啦，就等我吹 music 啫。特別我特別覺得人開 video 先嘛。現在我會叫我教一個 class 嘛，我做教你囡仔。我係是咩 class 啊？Instagram 嘅 class 啊是咩我未記。無 editing video edit 對。因為 iTunes 就你係咪啲都講咩啊？嗱，嗰就係 ASMR。哦，估啊！嚇？唔是我，咁唔是咯？我徛點點了。那邊都會係本都搞做聲。伊頭伊地教就是你就講毛毛菇，唔是我係頭一個 respond，就是講唔是我食。知唔知你講唔是我食？欸，按怎下我袂記啊？伊 Harlem Shake 是按怎啊？伊是關是咩？我知，伊是伊隻 music start 了，加加咱加笑是，伊是伊等我 play 看我袂記 music 按怎啊？等我 play 看。我唔係。個の你伊是啊，對啊，對對 music。所以是頭頭是無的哈。這這個是頭頭是一個人。無，這個是愛有一叫人，一叫人 shake 爾。哦。了伊會 beat drop 了，了加了人閣再做小的。哦，OK，這 start 是按呢，這邊嘅時是一人啦。啊。好啦，這邊嘅時個 start 哈，對，OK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 ，直接要 start，等我下啊，好，好，阿韓 start，OK。哈，OK，OK。 Just start again。我未曉嘅。所以，我咱聽到伊個伊個 bass 出來是咱家伊咱家做一個個了跳，特別人個了無開 video，個了特別開 video，無咧打嘛袂 work。我等下看，我看規個 screen 個了是一半無 video，人個了人自賣爆。是哦。 489，咁較欲開？啊，較欲開個人，較欲開。嗯，嘅，較欲較欲較欲歹咩勢喲？你你來那估個啲歹勢喲，個袂得閒個你呢？那是我，你無咧，你無咧 CMCO 啊，對去一筆佢啲活路啊。活啲活啲啊！嚇，歹勢我無我無 video。你這邊做 video？嗱，伊本無啊。我係我係 Mac Mini 嚟。哦，你用 computer 嚇？你 Mac Mini 是接佢你 phone 啊？你用 phone 嚟？我唔知，這是我 headset 嚟嘛？我 USB headset，就 phone 無通插 USB 嘛。 OK，等我我 kick 你出去先。啊，我冇笑。我 remove from meeting 先見啦。OK，第一轉人無，這是咧，這是啊，我我一擺呢？歡迎收聲，歡迎收聲。 OK，我未 install，我特別準備，因為 install 伊 software 咧，伊個會看的。食食掉電啊，食掉電話嗎？我無插你食電腦，無食電腦跳舞幾十個爾。了閣有啊，閣有彼個啊，不知毛毛菇。啊，咩事？就 video 冚啦。哦。所以人知唔知？嗱，上次請名未啊？Please。啊，OK，所以遐，然後然後阿韓說，我毋知講，欸，等等等，我去 check 我 video 看，我小毋知講我 video 是按怎的咋，到底錄出來啊？啊，這他們是按怎？哦，你特別啊，你毋知？我袂曉誒，所以，邊得影嘅？你成你成 rehearse 一道咯。有了。一個人叮當人，有呢，八個人，按呢跳跳跳跳，那呢啦。係咯。哦，啊，怎樣人啊？佢了細細。我去這條這條。我係 computer 啊，我 already max volume 啊。特別有人佢了。就是你真細聲喎，你講話咪是細聲。是啊，啊怎樣啊？我我 already max 咗就我我 input for 我 microphone。 I think it's software 啊，哇電腦。不過 maybe 對你 Google Meet 伊會 adjust 你 volume 啊，maybe。是咯，唔知啊，都未冇 adjust，我 try to adjust 都未 adjust。 Hello，sorry，我買 hijack。啊，producer，咁樣嗱，producer，咁樣無無 remind 我 to record，所以我看到 record button 出來。有啊，Hello，你聽我未？Oh my god！你聽到我未？誒誒誒，會聽會聽。 Sorry，我欲講一項物件。嚇，講咩？Hello。講咩？啊，頂一日是我的生日，我我毋知住住予我一個哦。好了未？一個一個咧。係估嘅 check。係估。哦。哇，真媠咯！你看，你看，我把我把你開呢。哇！哇！哇，我有。 Secret Admirer。你唔知住住學你啊？就是我唔知無寫名。哦。伊寄予我，我無開呢喎。 Secret Admirer。用電話按怎按怎去啊？按怎拎啊？用電話。我翕照應係 Facebook。 Oh my god！我今日講話時候，伊就出外面了。我未騙 anybody 你 change style 啊？你 change layout。 OK，照看到你啊。因為 meeting code。哦，你使插我？另外一個。他們是 auto。 OK。 OK。特別別看到 tile 喎，我 record 時。是咩？嚇！我 record。你會你會。我 record meeting 嘅時候，一個人出出，我去看大馬人 recording 啊。 Speaker view 啊。哈，是 speaker view 呢，伊未 record tile。但係三冇用咯，諗我做你本。啊，不要緊，免做。喺相裏邊呢。我冇得，我未。喺相裏邊。阿蕉啊，你講阿蕉上外邊啊？啊，我唔係。I don't know。阿蕉，阿蕉拍海。等姐。哦，hello。等我。你喺相裏邊呢？我 try record。你，上個你 brother 還是你 cousin 咧？哦。OK，我找一另外一個辦法 record。麻煩咯，這自備。呢個好啊，download Actually，Google 應該伊就 integrate across 的嘛，嗬。 Google 咩？伊伊伊是伊 record for 伊未 record 打嘅喎，伊 layout。 Actually，等我 try 下。 Zoom 特特人去敲關。 OK，等我看。Introduce Tavia and oh, record a meeting. Record a meeting. How to view people 被喎。呢個 view 呢，無人講 introduce tiled view，伊未 record。Not working. Preview not working. Preview. 那個 boring 嘅這 episode。我就係個28。 OK，唔緊，我去我有另外一個辦法。開始啊！我 record 我 desktop。我 record 我 desktop。嗯。我若是用佢哋特晚 broadcast software 我就會啦。你知道？在被 crash 嗎？Bug。 Oh no, not movie recording. What with new screen recording? Okay, 咱當然做 screen recording 啊。嗯。 Quick time. Okay, quick time. Okay, now I'm play Harlem Shake 一學阿韓 start 啊。啊。啊。Wait, wait, wait, wait. 你聲係聲啊？嗯，呢部嚇？呢部好啊。你聲係聲啊？你見我 edit 嘅時候個性格啦。啊。等陣我就會 quick 我 quick time 就會 start 啲 quick time。Stop recording。係咪啊？你人袂人家了做 Harlem Shake 啊？嚇！我變好 Harlem Shake 係咩來？我嘛有呢，假如對掉呢？有係咪？有爛啊？有成功。跳舞跳舞。跳舞跳舞。我唔曉啦。 Okay, so okay，我解釋一先，我解釋。有爛我愛看。嗯。解釋啫。So when 我放這 music 嘅時，我 record 啊。我 record 未？I think 我 record 掉啦。Okay, so 我放這 music 時，伊按掉你聽到伊個 beat start，是伊個 bass boom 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 是 start，其實咱個人就跳，然後阿韓一人先跳先咋。Okay。我講 post 嚟。按按怎做嘅？阿韓你你做 demo 頭先做咯，阿我未曉做。冇冇冇冇，人定定定，你叫人定定啊，你啊，叫人定定定定啊，嗬，啥？ deadpan 啊，有時阿韓，OK 我 play 淡薄 music，你看，哦哦哦哦，rehearse rehearse rehearse，啊，然後嗱，阿韓跳，阿韓跳，啊阿韓跳，然後佢哋就成跳正正時，我跳一聲會使笑嘅，會使，誒誒。啊，啦啦，頭先點樣跳啦？所以做你過。豆哥冇跳，冇啊！這個啊，這個都冇跳，剛才冇，我冇跳，我冇聽這個歌啦。對，OK OK，歌我就冇聽到，等下做過頭啦。哇！細根的啊，滴嘟啊！等等等等，我俾跑嗰邊。喂，好嗲。正啊！阿姐未聽到 music，我未聽這 music 啊，真真真真 soft 咯。冇講過嚇，真真細聲。咁咩事？伊個 software is not 群真係。伊家己，I think 伊家己，伊家己 adjust。家己 mute 你嗬。啊。唔知誒，到今日看到你這道砧板嘞。毛毛菇啦，毛毛菇。我啦，揾工咯。毛毛嘅，毛毛嘅。 ASMR。落係嚟。毛毛菇用 mute 咯。哎呦嚇！你這了幫手。咱 recording 了未？咱就未做過哦。我你知，個做個一道正啊。Okay. 啊。 Okay. Are we ready? Okay. Okay. K K K。 Lady lady。這邊冇影，這邊冇影。 Okay, are we ready? Okay, one, two, three. Con los terroristas. And do the Harlem Shake. Con los terroristas. 啊，冇了。會使啦，了了穿了啦。我估嚟咩？我咁了咯。加做隻半。啊！我實都嗰次因為 before Harlem Shake 嘅，就是迄個，迄個叫做鬼哈？You know，迄個。剛剛 When 無是 when somebody start 跳，then after that then the flash mob 哈。 Flash mob。Flash mob 就俾啲。你就出去外口做嘅。哈哈哈！哈，public place 嘅 public place 人家開車頭啦，咪是咩？啊！所所以是嘅是，我就是 trend 嚟嘛。對對對。嗰有嗰一個，嗰有嗰一個，差不多新嘅啦，你知無？伊個 camera 翕佇車的內面面前，翕外面，了伊個車呢，駛真正真正真正慢。我有一個，你會客的，你伊一人啊，伊 passenger 關門，了行，伊個車，伊車佇行啦，伊車行真正慢，了伊伊路頭，伊伊跳出了，伊跳舞佇伊個車的邊仔。係叫咩啊？係叫咩 challenge 啊？Kiki。嚇？ Kiki， Kiki，OK，伊沒伊雙名咩？啊，伊雙名就伊有哈，有一個 specific 的歌的，有一個有一個聽著會歌的。我知哈。伊歌是啥物名？你是 Drake 的歌來。伊是咩名啊？啊，你你你講伊名我唔知啦，我未曉甲了一個。知啊。 Drake。 All these niggas talking about. That's 這唔知。是這樣。 In my feelings. Genkomsten, känslan, ingen hälsa är psykisk ohälsa. Du är ensam, en följs utav tenn och pixeln. En liten display vill bli 係咪啊？Could be 啊，Could be 啊，我我我唔知啦，呢是 modern In my 嘅 feelings 嚇叫咩？In my feelings。 In my feelings 啊？ Yeah, My you go feelings. search for Kiki, do you love me? 有有哦，的好對的，對對對對，Kiki do you love me 對。有的有的翕的會真正好的，有的翕的是牛滾牛滾的啊！伊人伊人是跳舞跳舞了弄著伊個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 記落去啊！嗯啊，我我拍個粒龍羹嘅啊，按呢款的。啊，這啊。啊啊，對了，對了。哈哈哈！然後你行佇伊的車，你行佇伊車的邊啊，然後按呢，按呢。對對對對。嗯。啊，你真我毋知是叫啥物哦。應該講無清楚。有啊，我清楚咩？無清楚啊？有啊，有啊。嚇我清楚咩？有但我無清楚咩？我我特別看頭先咯。哦，我知，我知影伊錄音時吼，你看著哎驚，伊伊錄音就就人出聲啊，人當然看著打 review 吼，伊出聲就 record 彼個人。哦。啊，所以就是講話就跳起來邊。哦。哦，所以我睇了人的面啦。啊。看到我有，我有3加3 grade。係，你食飽未？呀，食飽未？有出皮。目睭呀！你又講，哦，你又講福建話。皮康。魚蝦咧，魚蝦。魚蝦，咬咯，梗係咬了咯，梗係咬，伊名咩伊恩啊？啊，誒，咬咯，皮皮康。我我我姊的，我這我姊的孫啊，哈，伊本是食出皮，伊佢伊等話你我講我嘛，伊幾歲？伊幾歲當然？ 2歲。 2歲，OK，所以啊，Jude 是差唔多歲半，係呐？只歲歲半，伊伊伊捌你捌你學講話，當佢伊講，我是看到看到物件，哎喲，哎喲，伊講哎喲，哎喲，哈，一定就是要講韭菜。啊，我又講韭菜，伊見食韭菜。誒，伊本是講食韭菜。哈，韭菜粿嚟嘅，做韭這這麵粉粿聽嘅韭菜粿見食。粿夾啊，炒粿條嘛有韭菜哦。伊那味開個夾食都真係細漢。係咯。哈，韭菜。 Spring onion 你都唔食喎，Spring onion 加加無呢有味，伊 Q 個咧出來，特別伊韭菜個是個食，奇怪。韭菜我是會嘅煮煮軟。哦，哈哈。嗯，韭菜。誒，咱咩 topic 啊？別記哦，對對，咱嘅 internet internet video meme videos。嗯，最近呢，最近我個個一個喲，有一個 play mannequin challenge。哈？哦，mannequin 咧。mannequin 啊，對啦。 mannequin challenge 是按怎款呢？誒，你係點我咧是要 video 鏡嚇，camera 嚇，對 around the room 咧是打其實點打？誒，伊伊 start 的時候，伊 start 的時，伊是有三個人，伊攏看到一堆人出聲當嘅。如我講我是出聲，伊伊說是有人啊。伊 start 是安怎嚇？伊 start 啊，伊是伊 start normal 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 咧是，伊是 pass 過一 some object 嘅是，共人實在你定起吼。啊是伊我實你定嘅。你實在你定了的啦。你你成你一翕過你啦，你成叮當啊啦。啊無，有真是有叮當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 ，咱一下是停起了是伊 camera continue 行，了你人個了去行彼個 room，彼個房間的人個了定去。行過了，你會叮當。啊，伊行過你我都會使。哈，伊只掃過的時咧定去。了我閣會記過一個，啊，插插班，插班。福建話是插班咯。 planking 啊。插班。哦，planking 插班。哦，planking。按呢款的，按呢款的。插班咯。危險，危險的，危險的。欸，國中環做都話較好呢。喲，欸，國中你都欲出聲，無被看著，被錄著。哎喲，哎呀，OK OK，我做過一單。咱莫出聲。 Sorry。哎喲，做較聽咯，哎喲，認真啊。OK 哦。 Shit。So uncomfortable shit。攞了邊 building 嘅邊啦呢。嚇！了有嘅有有 support 是一一位爾，唔誒，你就欲定定了跌跌嘅。你這若是我叫毛毛菇做啦，我叫做就知咯。財經入文嚟。毛毛菇你 mute 了，毛毛菇你 mute 掉。Hi Ian。 Aiden。 Aiden 啊。啊，Aiden。哦，係，我想 Ian。 Aiden。 Hi Aiden。 Aiden。你有講學嘅我。 Aiden，你目睭就得咯，目睭呢？搞了，目睭鼻孔鼻孔。鼻孔。鼻孔。呀！喙呢？喙。喙得咯，喙得咯。喙得咯。唔是喙是隻鼻。喙啊耳啊，嚇。台灣是耳啊。嚇。耳啊。耳啊。卡毛。卡。卡。卡毛。啊嚇！搞咯搞搞。搞頭毛。你你介意啊？嚇，那有解講啊。哦。叫伊叫伊。我比囡仔較會學啊。係啦，你有解講解講的呀，你無解講。特別要話莫巧嘅。囡仔毋知幾幾歲前會使 speak up to 六個 language。啊，因為伊人嘅腦，伊人用另外位用一卡 plastic 會會會會掃會掃入人嘅語言，真正這款種嘅語言。所以你解講袂緊，阿莫阿莫巧我袂緊咧。啊，你講是要緊是聽，當然當然是聽。嗯。你都係本來嘅是伊伊聽。 pick up 入去啊！伊個無。哦，你都欲教伊第要緊，第要緊的話，你都欲教伊炒粿條、炒腸粉、咖喱咖喱米粉啊、福建麵啊。蘿蔔，那是了嗎？蘿蔔啊啊啊！第要緊的啊啊！哦，特別免免免教伊學學煎，免免教伊，哈你免免教伊榴蓮的名個了。哎喲，學煎第好食。我知，我知個咩啊？榴蓮的名名 D24 D24 咁唔是福建話喎。木生經啊，紅茄啊，紅茄。人啦，人講話。我唱。我唱，我唱白唱，到底鬼搞？我唱啊，唱唱唱西啊，是唱西。哦，唱西。這這是一種的榴蓮啊，我唔是舊管的，有影的。無血，無血，無血啊！照血，你去共伊臭話了。袂使解。無啦，無血是榴蓮的名。哎呀，伊按怎本會學的啦，不要緊啊，當緊加聲嘛。袂使佢對佢對佢講嘛，一來就講一來就失成。好啦。伊馬是馬是雲南的，OK。哎呀呀！OK，你講咩？榴蓮好食一點。咱再做新的 video 咯，叫你阿你阿莫仔講福建話。伊就無咩叫你做一個 episode，你做一個 episode feature 個了人的囡仔啦起來啊。目睭鼻孔。我講你叫人的，人的聽懂的囝個了起來。講緊話。囡仔個了。講臭話。你個個係咪個個係咪個 trend 個？頭晚你講，頭晚你嗱說是講咩？Mannequin challenge。哦，mannequin challenge。你若無講你木板食正正。啊，對木板木板，對，頭晚你咪是做了木板。我是食了嘛，我食較久的。較久的時啊。個人無個人的吧。有人有聽過 The Floor is Lava challenge 過？哦，嚇，The Floor 咩？The Floor is Lava 啦，The Floor is Lava，囡仔佚佗的啦。哦，欸，我講聽我我的聲真大聲，所以我就三下。就逐逐人聽國家聲係啊。 Maybe because 我聲大聲時候。你講 average 個了的聲拗啊。等我 check 下我的我的聲， Mix minus。哦，誒，我是 record 亂嚇，哎喲唔知啊。嗯。我特別驚。聽。我就是未 change 我 input 就做 in from mix minus。真正細聲咩講話？是哦，我人聽就細聲。無啊，聽了大聲喎。無阿 John 的聲大聲，有的人阿 John 聲大聲。當今咩？當今只細聲，細聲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 ，聽到。聽到聽到。我係人不了不了細聲，唔知做咩事。有真正濟人細聲，我聽到滿誠細聲。真的，真奇怪嘅。較線呢？啊 no。我看我聲較細聲，I think I think 無呢大聲當。 Technical difficulty。 I think 當然無呢大聲到底咧，特別別緊啊！我若是講這個 YouTube 的 recording 誠差來講，係我攏會使過去 podcast 嚟聽咯。誒，攏到底聽 podcast 是到底到到底到底聽 Spotify 㗎，是到底 Apple 啦，還是到底 Google Podcast 啦？你網頁。哦，到底網頁會聽，你 classic 咯，你。down 我是 download 起來，then 哦，你燒起來啊，John。啊，燒起來。嚇？我本我本相關咯，你是 website 拿的。你網頁會聽？哦，你燒起來。我意思，冇可能講啊，live。我唔知林林，我唔知林林燒有 download，我會記林林講講伊 download 個了 episode 特大 episode download 起來。啊！我頭先 download 較早嘅，個了較早早嘅，我 download from iTunes，他咪特別睇下我用 Alexa 做嘅。啊啊啊啊！這個489啊，489，你頂到 episode 你冇 download 咩？我第一早嘅 episode 是九誒，呢個超超外嘅 episode 啦。特別頂到 episode number one 都未無啦？無無無。有我有聽頂者。啊，當佢當佢你使 subscribe 啊嘛，你使去 subscribe กัน啊，all 變成福建嘅了舊嘅 episode。對。我聽 from beginning 攏記。啊，我 actually 係我講隻久啊，差唔多10個年啊，人講我有頂咗一個，我落兩個還是三個 pre show 嚟咋，我 never 無我無 release 過。Maybe 啊，等等 1000 episode 時我 release。 Special 啊。哈。1000 episode 時我放頂到，because 我我唔知到到我特別去吹看，我甚至 backup 到啲 CD 位 somewhere 啦。嗯。意思上啊，point one point two。第第第 first 10 episode 時啊，啊，你你講你去去你叫你朋友去燒 DVD 啊，別予人。變咗學見了係嘅燒 episode，哎呀我未掉啊！見到無人是燒 CD 啊咯，當見。係啦。 then 有時佇按怎invite 別人別個人別個聽眾參落去的？哈？我按怎我按怎叫請別個聽眾來 join join 啥當佢人用 Google Meet 係啦。設定的啊，如毋是你設定的是是甲你的朋友參落去拍過啊，是毋是？哈。較較話的是你是按怎叫 stranger 智能智能？你咪細聲哦，我聽到哦。按怎講啊？你講個你識較我你麥哦。你 first few episode 啊，會啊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 ，OK，攏細聲，人行你麥曉響到佇你喙。OK，來講489。 OK，你 first few episode 是共你的朋友拍過啊，是毋是？啊，對對。嗯，對。啊，then 較較晚的時是按怎叫別個檳城人？哦，OK，所以我咪是放咯，頭頭是是甲我辦嘛是甲曉峰甲阿 K 伊兩人咧，攞往三人就在講啊嘛。了講的是伊就我的，了就放出去的時，人聽啲聽就 email 我講，哎呀，我愛 join，按怎 join 我欲傳人講。了我就 slowly 可能 sign up 咯，sign up 頂到我一 forum 的嘛，咱人嘛是 sign up 咯，就會 sign up，了欲我共 post 上講我欲 recording 嘅，就會 sign up 就 sign up，了我就 phone 予人我，頂到我是用隻 phone 的咋，我喺度看我電話個個，等陣。啊，你你如果你卡的啊 something 啊，伊插插物件佇頂面嘅，插物件插物件，了閣有啊，伊個伊個 leads 甲了。電話聲愛斷啊時啊，愛了啊，叫嘟按呢嘟一聲 recording 嘅。特別啊，我特別講啊，哈你古早嘅 recording 啊，聽了較較無按呢亂，因為啊，他那按呢濟人了，人閣佇做物件，佇人嘅房間啊，是灶跤了食物件，伊真啊亂咯。我介歹勢哦，the last broadcast 啊，我做咗按呢濟聲無半人講我聽喎。唔係你唔知，你按怎袂無無講我聽？欸，你真正亂，你知無？你冚落去 microphone 會使袂？ Actually 有有，我直直講，你唔知是你的事。無，應該中，你亂嗬，變到我就 carry 你的罪，我講。你亂嘛？哎呀，sorry 啦，sorry 啦，sorry sorry。Because 我袂曉我 microphone pick up 甲按呢大聲哦。我聽，而且他們 what was the last what thing 咧？broadcast 啊，我聽聽，欸，出去啊，做緊你亂，唔知是我。我講講。欸，我揣無我 microphone 去啊，喂喂喂，你電話，我是你 flip phone，Motorola 嘅 flip phone 嚟，然後是我就我用我 phone 卡嚇，我買 phone 卡，係你用一隻隻是家己出本錢，我去買 phone 卡咧，我就欲拍電話予我朋友去到佇檳城位。所以伊就到佇遐邊講咯，咱若是聽眾欲來呢，我就欲拍電話予人嘅電話咋。哦。But 差唔多拄好是 start 是 Skype 嘛，你出了。所以我會使用 Skype，我就欲啊用，若是用有 computer 嘅就用 Skype 咯。用若是無嘅欲講嘅時，用予我嘅電話，了我 Skype out，我就予鐳，特別 Skype out 去 phone number。哇！嘛聽呢？無講真濟人啦，無講真濟人，無辦基本啦，特別我是係咪啦？有啊，有啊，變來福建咯。哦。特別活動點，按呢 successful。哎，無講真 successful 喎，你少人聽呢。講較偉大啊，真正偉大。真正大大大咯。偉大。偉偉你大。偉大啊！幾重要的問題，予阿 John。啊。你的 music 伊個噔噔噔噔噔噔噔是按怎揣著的？你家己我家己做的哈。哦，按呢 stereotypical 咧，你你聽咧，等人等人講。哈哈哈，即 stereotypical to American 啊，American 嘅嗬。啊，你 actually 其實我講聽，我做咩事？我是 recycle 嘅就，誒，這這 episode 變做 trend 尋這邊咧嘅 history class。我 OK，這個時候人學梅話哈，咱們每個關係嘅啦，邊咧學見嘅 history 啊，我講講。So，頂當時我是做一個，我頂當我把 start podcast 時，because 我 start podcast 是我2014年我就 start 啦。然後邊咧學見是2015年，no，I mean 兩千千五年空五年哈。空五啊，2005年邊咧學見 start，2004我 start 我家己 personal 啊 online start 嘛，所以我到佇 online 時候，我遮濟別个 podcaster 佮我就成日 cross promote 嘅就逐擺，所以成日伊嘅 show 時我都有放淡薄我嘅 show 嘅物件到佇伊處伊嘅 show 肯成 cross promote 咯。那因為我直直揣無 Asian 嘅 podcaster，真正歹揣 Asian 嘅 podcaster 是啥？even 當基本真歹揣。然後我就啊，我就成個 promote 了了，我逐擺就往時逐擺講笑講按怎無 Asian podcaster，了我欲做成個講只啊較成個較小嘅 promotion，然後就是成個我 start 嘅時，就欲 promote 我 show 嘅時間，聽到搶啊，咁就咧，真正真正 stereotypical 嘅聲咯。然後我欲做邊咧福建嘅時啊，我講我欲放啥物啊？哎呀，我冇想到講我捌做過這個聲嚇，到底我做我 promotion 嘅時，我叫予人這個聲，我講啊，我 already 做變變咧嚇，所以我咪一頭用佢來做。我到底 GarageBand 裏拍伊伊 instrument 嘅那個吉他。哦，嗯，why actually why podcast 啊，個了嘅 podcast 嘅 music 個咧是我家己做嘅，家己 compose 家己 record。 copyright 哈哈，啊，成個攏在 Ding the Bell 咯，嘛是有伊個家己嘅 show，等我看放人聽。嗯，Ding the Bell original Ding the Bell 啊嚇，是等陣啊。Original Ding the Bell，誒誒唔對，唔對唔對唔對，唔是 Ding the bell 哈，這 original。 I'm ding I'm the bell. Ding the bell, ding ding the bell, ding the bell, ding ding the bell, ding the bell, ding ding the bell, ding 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 ding. 以前都會寫來嘅。啊！哇，not bad 啦，very good。這這個是 Ding the bell 點 song 咯，然後 online 咯，我聽佢 online online 食久啊，對。Oh my god！咁久冇聽。我有這個好，我選 for 這個歌。你有講好話啊？無，這個好我選啊，講話人有本的，你甲俾我我。對對對對對。嗯，我係有本。你我個寫一隻 compose 幾若個定啊，這個 podcast 的 song for 播 compose 這 theme song for 別個 podcast 是咋？哦，是啊。你有教人壓類哦？無啦，last time 是食，because 我 community 食細呢，所以我看到食 almost by each other 嘛。So 按呢看啦，OK 來講到對，逐晚咱講咩落地啊？毋是？哦對，有啊，啊，等下等下你欲翕，你欲講會使講到啲啊啊，頂到淡薄 history 的 question 嗰個 history question，變來福建 history。啊，逐晚你問我咩啊？逐晚這400九問我按怎 start 咩啊？哦，theme song，theme song 按怎來咧？嚇。啊，係你所以我是 Oriental Riff 啊。嚇，我是寫咧 promo，我是寫咧 promo，我做咧 promo。誒，John 啊，如果紅毛的消息咯。啥物紅毛消息啥物？紅毛，咱會特別嘅變紅毛。啊啊啊！這紅毛阿蓮啊？得隻紅毛啊？阿花，阿花阿花阿花。阿毛。哦哦哈。阿花，嗯。啊，無哦，最近無哦。伊毋知個聽啊，你對問啊？我毋知啊，就所以。阿花是阿咩啊？阿花阿蓮無阿花。紅毛。定當咱叫阿毛咧，是昨天起來共人講的是變做阿花係嗎？啊呀。啊。然後無啊無，然後 OK，攏在攏頭一道聽的時候，聽到的 episode 是你會記伊的特別嘉賓是裝哦？會記阿龍。哦，阿龍，好聽啊！我聽的是，啊咧，你搭咧食，啊咧尖的位的位，講鬼故事的。哦，你海報入邊啊？係，毋是海，你住海尾還是你住淡江大港那邊食？我毋知。夾青子啊，你講。哦，夾青子，那英國中的嚇，講往特啲咧。你 record 到 outside 聽到海的時。哦，英國中會叫。你唔是住喺檳城嘟的位咩？哈，檳城嘟。講講我行去看，大都講的，是毋是？檳城 club。哦，B 嘟 club。檳城是毋是淡江大港那邊哈利位？無無無，哈利是 Northern Road。無啊，是 Northern Road。哦，我諗是特啲。 City 嘟了，無。啊，City 嘟那邊。哦。嗯，哈利啦，你是頭一道聽哈利下路，你咪是英國中咯，英國中嘅青子咯，加即嚴先生。英國中的嘛。嚇，英國中嘛嚴先生。哦哦，是，哦聽到。嚇。 Somebody 嘛得到英國中嘛得係嚇。攏這邊就是第 OG 啊，這邊。 That's a good episode。啊，OG。就是第 OG 這邊。邊來福建。I think 頭家啦，頭家是。哇，2007就 join 啊。哇！哦，誒，我不是想要2007本的咯。哦，我是金，我是共金毛個牌。金毛哦，金毛怎啊？金毛無那 China 啦。哦。車。所以這這牌，這這輪呢，這這個 cycle 的啦，會聽講。金毛所啊，original 咧，就是係我攞 Canon 我朋友咧啊，KE 加小紅啊，一接落來另外一批是阿篤，一批啊阿篤日本留意。阿篤日本留意，加張啊金毛咯，閣有阿篤。小波。金佩啊金配嚇對。嚇，金配樣嘅。毛毛菇本有啦，唔是啊，暫時。哈哈，對對對對。嗯，我接來是毛毛菇，真是有了嘅。哈。誒，毛毛菇你幾年去聽啊？毛毛菇。空七七啊？月半。空七啊？空嘅無來，嘅是空八啦，7月半的嘛。哦，7月半都來哦。八，冇可能空八。7月。你真是個渣話嘛，唔是咩？無啦，較晚女的啦，較晚女的啦。哦，你話你聽到師姐，師姐，你師姐，嚇，那你是我的師姐來嘛？師姑嚟啊，咪師姐師姑。嗯。但係想就準備好伊個師姑的啊，啊咧啊，海姑的。海姑的冊。嗯。OK，來講到講到啲咧，邊video 一個，咱個 internet video trend。有人若是想到邊咧學見啊，咩歷史的問題，啥物話？阿蕭啊，專無 TikTok 哦，我頂我咁樣等佢鬧你，我無知道 TikTok。我有 TikTok 啊。你有啊？TikTok 是啥物我都唔知。 John dot on 出，John dot on。伊是 short 的 video，真正。我成世成先是 6 seconds 你是啥物啊？Vine Vine。啊。 Vine 無呀。見下切圖，你 Snapchat 咯。 Snapchat，我 Snapchat 我 Snapchat 我冇有，特別我冇用啊。我冇我冇蝦米佚佗。啊，我冇我蝦米啊，你冇無誒。誒，嗰隻係啊，我冇呢應該。就來拍電話。 USA 哦。 USA number 哦。就來 USA number。嚇？大粒頭。大粒頭啊？未使講。我看到你 number 啊，please。好勢，咩炒？Green，緊緊炒。緊緊炒。無，伊個來 X X X 爾無，伊無 phone number。啊。哦，對，伊無 phone number。伊無 phone number。了特別。了啊，但我攏講咩？我直接袂記得講咩。 TikTok，我 TikTok TikTok TikTok，誒，等陣咱講到底，蝦米 app start 起是到底 internet 還是頂到無 video 咧，風險就 start 做 video 去的。I think 是 YouTube 這頭先是頭先是 YouTube。啊，YouTube 做啊做 video 嘅唔是？係啦。特別 viral video 是 YouTube。 YouTube 是我會記2000。 2001啊，2002都有啊。2000。 YouTube。 2005。 2005。嚇！我哋估咩？冇啦。我 feel 嚟講，歷史會啲無聊嘅。 2002、2003，佢嗰邊是估估嘟呀啊！我呢就佢估 YouTube 無 ads 無咩嘅，真正爽嘅。你會記哦？YouTube 無無 advertising 嘅，個了是 creator content 無 professional 嘅。就頂到呢上 podcast 啊！你在頂到我做 podcast 出嘅時啊，邊咧學見啊？邊咧學見時實是有啊，啊無個本啊。伊個伊到到 iTunes 無嘅咋？啊！你特別 download special software 嚟聽啊？啊，對對。你解哦，because 我是我覺得佢寫 RSS feed 嘅，用 type 嘅。嚇，我個用我我頂到個個咩咩啊？Ustream 嚇，我咪用過 Ustream 啊！你叫我頂到我是用 Ustream broadcast 過。哦，I think 我未叫乜來啊？個盧剛，盧剛，盧剛，盧剛是 Ustream 嘅。盧剛，哦，盧剛 Ustream 是。即係頂到我搞我家搞家己 create 嘅嘛。頂到嘅時候我冇 continue 啊，because 頂到我 start 嘅時候就係 OG 嘅，怎樣？我伊個咧 Ustream 嘅 founder 樣有 contact 我，because 有看係 traffic 嘛，看就最 active 嘅用嘅，所以樣就就想要好我 continue 好我去夾咪夾咪，thanks 夾咪。耶，攬出來了。 Very special。我記得是 YouTube 呢啦嗬，YouTube 個 Vimeo 呢個，Vimeo 個版。特別誒，像你個啦，白下白你都無，後面哇哇，誒，攞咩看？係。哇，興學哦。 Change camera。你咪興學了啊，大媽白魯。OK，誒，你看到啊嚇？哇！啊，你治療誒。哦。我還沒本無。個有。我食落地。哇！我最近見你食落地。我無來，嗱咪是落地逼。啊，當然去食咖喱呢落地。等下都學冰咪小英。啊，咧。係咪刷晒？豆油。即係豆油一個 sesame，別啊別啊！你有普基？ Sesame。聽聽，我要給。我要給，因為我個仔，我個仔，我個仔攏唔會看不出來，因為腳無走出來嘅，佢看到，真的。這是無聽過啊？我忘是穿紗絨的嘛。你要紗絨唔要緊的嘛？紗絨嘛是。我紗絨肯定我掀起來，佢看到。死電話。你要當電話咩？咩電話咩？咱們的電話叮一聲。安怎未看到？哇，sorry。哎呀，怎未看到？喂，咦，得咯，我唔知怎去喎。誒，去得咯。哦，that way that way。啊，會使啦，會使啦。然後卵啊，係咪丸白丸？這是卵雞丸。哦，飯嚇，個飯喎，喲，個飯個麵個飯啊，還是無麵？個白菜無麵無麵。哦，感覺無食麵。啊。食飯哦。只食飯，食飯。喲，等我被拍。喂，女人水嘅。拍破拍破嘅。因為我伊，因為我因為我按怎煮的啊？按怎煮煮煮這個卵？哇！哇，好食哦，好料。嗯。好料好料。是哦。 John，我走了，我困了。你講啥物啊？講咩 trend before 你走？當得無。嚇？我冇冇。有啦，那個，佢咧，係咪 challenge？係咪 challenge？OK 啦，你講嘅，較了人，佢是較了人嘛是做嘛是做 face app 咯，變雜波變雜波。哦。 Gangnam Style 個 any 隻 memes？Gangnam Style 嘅 memes？哦，是啊。無啊，你扮 Apple Apple Pen 呢？哦，哈哈哈！哈！我真係看下你人啊，係你爽咯你。 Pineapple Apple Pen。個有人個做較真正濟 memes 啊，嗯，榴蓮南部單邊啊，啥物？榴蓮南部單邊。 Hey everyone, bye bye. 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 誒，阿 John 無去啦，伊个 video。我 camera。無半人講，無半人講貓的貓的 video。哦。真正濟貓的 video。哦，internet internet 是咁啊。人出個看貓的 video 嘛，按呢濟。嗯。我 husband 只係較對，就係啥喵？We rate dogs。嚇？伊 We rate dogs 是 Twitter 嘅，伊伊伊伊其實講做咩數新話是狗嘅，新話是嚟成學啊誒啦成咩，特別 actually 是狗嘅，是講伊伊 the way 伊做伊伊 comment 是講啊，這裡面是狗嘅。哎喲，個 cheesecake 食。哇！食 cheesecake 對咯。嗯，冇冇啊。你你 blind in the kitchen 嘅啊？哎呀！哦。咩死人邊？隨時食物件。我啦，我嘅我嘅我名食 cheesecake 啊！我困的時都喊面啊！別喊面啊！你真好困啊！嗬！阿妹啊，你困的時係喊面啊，你唔知啊？別啊！你笑啦，笑啦，笑啦！3點3點幾時你你你起來啊？你你喊面人人啲係咪？啊！我還未去看看 last topic 是伊嘅，所以3點幾也未困咯。愛困了。食去老細。 last topic 是你嘅。嗯，食雞食雞，咪啦，啊，我冇食，我冇地了食。嗯。啊，仲有部 video 去你 video 冚咩？嗯，video 冚掉。我 try to change 未喎。都看 cheesecake。一隻隻 cream 個，一隻哎呦，一隻 cheese。無，伊無 cream，伊是 cream 來，伊是 cheese 來，嗰粒 cheese 來。哦。哇！你食你你食袂消啊？袂，我食夾帶。哦，嚇！但係婆婆夾帶先嚇。係啊，佢爸媽佢幫晒啊嘛。 So cute! Look at that! 係 collie 來啊？你看我的 collie 啊！Screen share, screen share. No, no, border collie. Screen share 啊！係咪啊？看你就講呢樣嘢嘛。就是嗯，是 rough collie 我做 B 我做 B 嚟搞。哦，哦，so cute。特別是 blue，啊咪叫 blue mailer color 啊，所以是 spot 色，有 spot 色。就是 Lassie 嘅狗，Lassie 嘅狗。啊，Lassie 對，collie 啦，Lassie 是 collie 嘛？嗯。啊，collie 嚟，嗯。哎呀，我細漢時看 Lassie。狗嘅嗯，狗嘅 video 本有嘛？有一個查某，伊兩個狗是一個是 Golden Retriever，是啥物？伊講話，伊是伊講話，予伊狗啦，伊是伊講話，予伊狗啦，嘛真正真正好笑嘅。啊！啊！啊，古有彼个啊，彼個 cat 啊，哎喲，伊死去了，伊面邊嘅食個牛窩。 Grumpy 啊！哦，Grumpy cat 咧，你 Grumpy cat 啊？無無，嗰一隻個啊，嗰一隻細隻的。嗰隻長長嘅。啊，伊隻來了，來伊有我做咩？彼個 cat。嗯，我知道啊。特別死去啊！我做咩啊？咱較慢無較免來看，有機會慢慢來看阿咪啊嚇。看咩？看咩？看來看阿咪。哦。嗯，阿咪接到搬厝啦。哦。嗯。哦。哎呦。嗯。Kidney failure。 Oh no。有貓個隻你看貓。嗯。 Yeah。老貓啦。 12 years。哦，12 years 是有老本啊。老啊，學貓。有啊，嗯，maximum 10個。誒，我係仔十個啊。啊，really？嗯，我看伊成個較少年的那個。你好命咧，皇帝咧，學使。皇帝貓。無，我朋友一隻貓21年。啊哈，hello。有夠老。21年？嗯，二十一年。 That's really ancient。嗯，21年。是看真啊！我有 tattoo 蹛我的身軀位，我共伊，特別伊邊爾啦，我做一個 tattoo 予伊。誒，你是 tattoo artist 啊？無啦。你講你做隻 tattoo 而已。嘛，tattoo 我 standard 哈，我 standard tattoo artist。誒，tattoo artist 好料啊！好啦。我未，我無按呢好料個。我是去予人賭呢。我知。知，當然我知。拍幾工工嗎？嗯。我做我袂這隻貓名 Little Bub。我毋知做，我毋敢做 tattoo。驚疼。有啦，我驚尖尖的物件嘛。誒，我欲講到啲 TikTok 的 challenge。嗯。哦，毋是，I mean 我 TikTok，I mean 我 only thing that I don't really like about TikTok 是講，我有的 friends 啊，啥啥七老八老比我閣較老的，咱樣去做啊，做個啥咧有咧 cute cute 的 video，我看我個未看。哇！哇！我主要係 tattoo 啊，水啊。嗯。哦。還是紅的，啊，你是紅的色，還是你的皮？我做咩你特別講話，無人未看到。咪 mute。你哋講話。做咩啊？即係 recording 後，你特別講話出聲呢？你哋出聲呢？喵，等陣喵來。你來。都是紅的色，還是伊類皮？伊是水紅，伊是水紅色 peony。哦，OK，都毋是你的皮發紅啊？嗯，毋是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 。誒，貓伊個身軀烏的啦。哦，嗯。因為貓差不多成個 panther 入邊。嗯。我就就是彼個嘛就最出名都當今彼個。係咪？George Floyd 就刣死馬達。啊。係你都未 trend 呢？無，你知毋知有人做呢 trend 啊？人做啥啊？哦，stupid 咧。較係較係 insensitive，較係我毋知，我未明白。 Yeah, really terrible, really very terrible. 我本看本聽，我驚欲看。我都毋捌看，阮我毋敢看阮。莫看莫看。我嘛，我毋捌看過伊 video，我嘛著講真正恐怖。我毋捌看過伊 video，伊只只 George Floyd video 特別。嚇！我是看到人 post 小你捌看你看著伊小英啊？伊 challenge 別人做的啦。嗯嗯。哦，係你我無看，我因為 because 係你別人做嘅，你無腦嘅人個了，做咩事愛予 popularity 咧，所以我阿妹冇看，我是讀到個 news。嗰一個，我是看到 news，我都無看。我有個一個 internet trend 嘅 video，有人有捌看到reaction videos 無？reaction video。啊，有一個 porn 嘅 clip 嘛，伊個名哦，我知。 Two Two girls two women two girls one cup 啦。 Two Oh my girls god！我 one 啲食物件。有我直直揣伊 video 我袂趁哦，我攏直直揣人嘅 reaction video 呢，看人拗啦，看了成個醬啦，拗啦，老老姨們看咋，計濟。喂喂喂喂喂喂喂，actually 我 question 是講，我舊啲你看過嘅 video？我看過。哦哇，OK。我毋捌，我毋捌。我毋捌看過。我頭先聽到是伊個 video 就 remove 了。我 curious 喎。哦，是 available。我 curious 喎。喂，我直接除咗未菜攤。你你咪有 YouTube，obviously 無到 YouTube 啦。冇， Google 係 YouTube 誒。你去幫我 Google 嚟啦，我 Google 咧，我直接菜攤人嘅 reaction video 呢。有，哎呦，我本來看電視裡我冇 feel 被拗去。我毋捌看過。 Okay, so maybe 我莫看啦。Maybe 我莫看。我閣只未看，我只未看彼个物件。呢，這個動物啊，可能直直直成個剁咗人啊，還是拍狗。然後然後就是人浪車死啊，人你看浪車來來去，我未看呢。哦，彼个浪車我會看。你問你看到按呢款的 video，我想講伊人按呢款的 video 就 ban 頭先了。哦，there's a special website that dedicated to。 OK，我無看按呢款的物件。我講聽，我無愛看。 Facebook 有人這暑假放到啲樣嘅，哎喲，攏看咱咩咩咧，我別我 block 就 block 伊個 video。呀，我 WhatsApp 是 WhatsApp 是 send ？WhatsApp 什麼事？我我 WhatsApp 更較濟，because WhatsApp 無人管，無人管啊。WhatsApp 閣袂 flag 伊個 content 咋，所以我變做我直頭我 WhatsApp 無我無 download media，所以伊看到是無無嘅可能。啊，伊是無無小影 video，個了我袂看，你我愛看我個訂。我袂得。But I mean 我我就是袂去看啦，但我我看到 I'm not really grossed out about it 啦。我毋知是 gross out 伊做啊。伊係講啥啦？accident 啊，然後毋是，嗰一個是。 I mean okay 啦，I'm not really gross out 啦。無無，你是嗰一個是 like 無 respectful 啦，我感覺。啊，yeah，true true。我是 rasa 正，我是 rasa 成個，伊會成個，伊是看我的啦，伊會咧，伊每車特大直掉到我頭。毛毛菇欲講啥物？毛毛菇。哦，我是講彼个佇 funeral 的時啊，較無物好看，我無我袂接受講，人過身了，佇彼个 coffin 內面，你閣去也 video 照伊。 Oh my god! Oh my god! 呀！我你看呢，我我都冇我毋捌看過，你看呢，按怎汝人會會通看？你看人教汝的是無？係啦。無啦，我佇 Facebook 無有辦。 Facebook 我嘛有 Facebook，我都毋捌看到人的人人死了的內面掛查啦。我我我會人的你看你 circle of friends 啦。係咯，我會會人的 opinion about this thing，OK？我捌一个 no names mention 啦，because 這是我一个我 Facebook 的朋友來，伊毋是這邊的人，所以伊毋曉聽福建話。Anyway，伊 he's what do you call 啊？你啥 Instagram 的 influencers 來看的講的啦。OK，so 2 weeks ago，伊 mother passed away 了。There was one scene which I thought is a little contrived 啦，這個，那伊個翕講人佇 take care 伊 mother 咧，伊個 shift 伊 camera 來翕講家己佇哭哭哭，你看啦，mother corpse 啦，你看，but after 啦講，按呢款物件是真正 private 的咩？Why it's a necessity show 嚇，to put it on the Instagram, to put it on the Facebook。哎呀，啊你是愛面咯？人看到。可能是就啲愛面了咯。 Actually 就是做 attention。你做 influencer 人啊，good friend 嘛，influencer 人嚇，伊個 mindset 愛你換咧，伊伊人伊個 mindset 毋是 normal 人嘅 mindset。係咯。伊伊 sometimes 是無 realize，because 我家己 experience 過啊，有陣時我特別想講，我係咪物件欲 share online，係咪物件欲 share online？because 我 quite public 嘛就。是咯。 So 我會是 because 我有 focus 咗，我會檳城福建是檳城福建啦，有關係，佮檳城福建講福建話是咱幫到檳城福建，所以我 focus 我較用畫一條痕咋。但是講我 personal 的的的物件嚇，我無我我有看本咧，有我知我明白你講啥物，後佇對你講的就是上個你按怎啊激心啊好的時，閣會想到舉翹小英來對對哈，係咯。咁做咩事？看看別得閒就是。你做咩事？嗰條有你個 edit 嚇，YouTube 一個 edit 一個放 music sad music，咁樣，你就是真正真正假咯，就是哦，你就成做誒你射更啊，你欲予人，你欲哈，特別對伊人來講，嚇，伊人會使講講，伊是欲 reflect 伊的 life，了 share 予伊的 followers。特別我袂咯，我做袂著咯。有的物件是 private 的嘛？特別有的人會，有的人會。係啊，我 feel 講，這毋是這這這 private 的 moment between you and the 特別有的人是想講，伊若是是 influencer 來講，嚇，伊的 almost 伊的伊的規個生活啊，是伊的 followers help 伊 achieve 的，所以 sometimes 有的人是感覺到，伊特別共彼个伊的 followers 交代，特別予伊人看著伊家己 experience 上面，予伊予人看著，所以伊毋是講我欲有本我 initial reaction 是講誠誠假咯。哦，伊是講來哦，歡喜還是無歡喜嘅事？對。哦，yeah, definitely, definitely。有時 before 伊 mother pass away 時，有時啊，家己哭啊，沒沒有係咯。是講你翕起來啦，你翕起來你是想到講，但是我激死毋是我都無想到愛去動我 camera 啦，特別激死毋是佢哋咁樣去 roll 啲 footage 就，就是講我有咧，我是講我做我做 IG live 咯，你好好好，我做 IG live 啊。哇！是啊，because 你特別，若是你 as influencer 你特別 constantly engage 嘛，所以伊樣 engage 樣是無，樣是無 filter 是無插伊啊，成日話按怎好，伊本是 share，有人是，伊，但是我本身做比較，特別別個人做有是按呢款做的嘛。because 若是你會你會 influencer 會 live 啊，我 actually 欲 try 叫我做一個 research study，我到when 我對檳城的時候，講在我拄著我啦，我啊毋是講我是一個 micro micro celebrity，是講人有的人有的人成日講有聽檳城福建人嘛知我是住住咯對。then 我對檳城的時嘛是有人啊，成日拄成日看著我搭街路，是咪拄著我叫我，特別我 try 啦，我對檳城時我就是這是我我家己我的工的的 exploration 啊。我會 try 成個做隻 influencer 的 life 我 pretend 成個我是 influencer 真正 influencer 呢。on my personal account，但我去成個去 cafe 翕相影啊，未啊，一日了我死啊未啊！我做一日啊，我特別講，你過來搞我，你看翕，你看翕，你看我坐正正，OK 翕起來看看看先，哇！我該穿啊，我知道突然就直接買啊。係咯，都係逼切嗬。了個真正我感覺到。我 because 我的 image 是無 image 嘛，我的 image 是只凊彩嘛，maybe 啦，我毋知人人 perception 人怎 maybe 就梅花人 perception，特別我是上個人拄著我的是，尤其是人欲來來檳城福建錄音做這做特別嘉賓的人啊，你看著我的時是我是 rasa 較濟過人的，上個人的朋友過上個上個講 celebrity 對毋對？ Yeah, 聽眾有可能就有咧有咧聽眾毋敢來共我講，樣特啲 message 我講，哎呀，我到底佗落班山你看著你，我毋敢來叫你。了對我來講，我是袂 compute，特別我 understand 啦。因 because 像若是講聽無 interact 共我，有可能是想講我是想講又毋知啥物人按呢款了。特別，所以我會，等我做 on 我做我的我的 Instagram 轉 on 的 Instagram 的時候，我是專門是欲做，because 我 Instagram 是 photography 嘛，所以我就欲翕較媠攝影，所以我就翕的物件時都欲真正假，翕邊個 pose，翕邊個呢？哎喲，我袂 tahan，我該老興呢，我做我直接我買啊！誒，John John，開個 video again。我未喎，未開到對喎。哦哦，會啊會啊會啊，我未記我 video mute 掉。啊，OK OK OK，哎喲，按呢久講，按呢久我唔知。OK 哈哈，咩事？應該久啊。我啦，我教你講叫你開你 video 啦。哦哦哦哦，嚇！我未記喎，哦，直直換直直換，我未記原來我係 camera camera，我係 camera turn off 去，係嚟啲。OK OK，是講緊你久無你家看到啊？嗯，按呢咯，我就袂 tahan 咯。線了，我才只我才一工，actually 邊個福建啊？邊個福建啊？我早早我就揣咗。你福建工是濟，特別伊個工是我會 sustain 的啦。有咧嚇，我爸爸做過啥？頂當時我做成個迄個我 online 的video 的時候，我捌成個翕 footage 對邊那時候，我佢哋 edit 我 footage 咁咩？彼個我做是做成個 research for 工，because 當佢我做的工先的話呢，了我毋是我 on screen 啊，特別我是 help 成 internet content，我幫助 internet content 嘛。所以我哦，你做工的嗬，我嗰時對做嗰度做我家己的，我真正個人呢，我袂啊，所以我就咁樣買咯。我翕有咧，我一一個 trip 是我翕 footage 後，我無 edit 掉，because 我去紅去度啊，咪做啊。特別無像只 Instagram 啊，嗰是較 visual 嚟嘅。啊，特別特別 Instagram stories 我個會做，because 我無。哦，Instagram story 講話的嗎？伊無呢一工。 Facebook Live 呢？伊無 Facebook Story 嚇。伊若是講我敢若知，我敢若知爾，若是我敢若知爾，若是無檳城福建的podcast 啊，我是我住老，我住佇英國，我住老是我住小南我的福建的方向。所以若是無，我若是無這個檳城福建的物件，我毋知啊，真正有出啊。 Actually，講中你個 point 我是欲講做咩事？我當 actually 其實有的就，其實是有時有幾若人想 contact 我，成個當然新的 YouTuber，樣本是用福建話做的，特別彼個會曉呢，does that hit the spot？特別因為 I think maybe 是人的檳城福建是 social aspect 呀，because 我的目的是會參做一個朋友講話的，I think 彼個佮你干焦做 consume 爾，你干焦去看爾，無物相咯可能。彼個上 passive，上 passive，你無學半項，你無家己無參無學半項。但你無講話。啊。較久我 friend 介紹我看這齣啊，你檳城福建 podcast 時，伊嘛是講伊真正久無共人講福建話了，還是伊來聽你 podcast 咯，了好笑嘛。嗯，這濟人就是來看啊。你了我冇來看。你我其實頭頭 start 時啊，我們是做是因為我 miss 伊的話嘛，所以我感覺到因為我做的理由嚇，佮你人聽的理由是真像的，所以變做你人會 relate 嚇會 relate 咯。了變做我會 tahan 的那久，就是因為我為了做，我毋是欲為了趁鐳頭一條，咱講過啊嘛，頂一，第二條我毋是欲為了出名。 Hello， Hello，聽到啊？欸，我這是袂使講，怎用 call？啊，我個講我個就大細聲啦，你攏來袂聽到啊？因為伊伊個 system 較無啥人無愛訂。欸，按怎你無用？你按怎你無用伊 app 咧？我無，我無 Gmail account 誒。哦，call 袂使，call 袂使。我都無。無 Gmail account 誒，伊就用 Gmail。伊若是佇電話位啊，佇伊若是佇 desktop 的免免 Google account。哦，所以大媽我用電話時，我變做成個 anaconda 啦。哈哈，對對對對。嗱，你看到這個，對，出隻電話，看到我，看到伊個電話的，哈，𪜶電話號頭，號頭，號頭，哈，好。哦，用 computer man。啊，是予我呢，予我呢語言佮上是你袂分的嘛？所以我若是無通講我福建話，我成個我變做毋是唐人去哦。我你 identity 啦，你想你感覺啊，是是我呀，你會記得我有講捌講過，予你了。我蹛佇英國真正久了，我轉去檳城去做我的 elective，這邊啊，你若是讀陸軍冊，你著欲去外國去蹛佇一個另外的陸軍樓就是了啦，著欲真正真正清楚佮你的本地的啊，哈，無像說我轉去 Mount Miriam。哇！我對媽咪我聽講福建話，然後伊伊伊伊個人啊，伊個人啊，的歷史本講福建話的，所以我聽講我介歡喜這邊啊，然後我 baru 注意啊，這個福建話是成個我 part of 我 identity 哦，所以我轉去英國了做工了做工做工做工，真個熱久了，我無袂通轉去閣講福建話。我今日講嘅話係頂嘅，你在講福建話，無可能了。我做這個 podcast start 時，就是會學頭一條是因為我家己 miss，我家己想念阮家己福建話哈，講尋聽啦。第二條就是我感覺到咱無咱啊，檳城福建吼，完全無佇佇這個啊 mass communication 的 represented 你知道？咱無代表，咱無 media media 啊啊！我知你欲講咩，所以我第頭先聽到你的這個 podcast 頭先的時啊，有淡薄成個怪怪呢，怪怪呢嚇。我聽伊的伊聲按呢按呢 familiar 個個按呢來咯，because 我毋捌聽著佇broadcast media 我毋捌聽著福建話咩？Exactly，我講聽我朋友共我講，我頭頭記聽是，伊這是頭這2005年時，我記聽是，伊講，喲，我毋知聽個怪聲嘰哩嘰哩呢，伊講，伊講，我講做咩是嘰哩？你當毋是共我講的福建話？伊講。特別無啊，我毋捌聽過福建話成個 radio 你看，我講人哋你毋捌聽過，你嘛是啥怪怪咯？你當然聽，當然有聽過的人嗬，嘛是成個普通物件，可能對。其實真正奇怪，我就是我閣無講做啥特別的蝦米物件，我是按呢講錄音佮人講話呢，我都閣無特別響做成個講只隻 stinger 啊、music 啊、喳喳喳叮啊、蹦牆呢，我都無做呢物件嘛對。我激心，蝦米你知無？你若是成個你去 Florida，你講去 Florida，Florida 是美國的所在啊。對。有真正濟這個Cuban 的人爾，佮了伊的伊講過，佮了是講西班牙話。彼邊啊，這是本是毋是西班牙的所在，這是美國的所在，伊人本會在調講西班牙話。蝦米事？你去檳城的時啊，你聽廣告的時陣，毋捌聽著福建話的。可能毋捌聽著福建廣告。哈。都算你看呢？你我我個另外用福建話的。我有另外一個，我另外一個目的咧，就同人澳門關係。啊，我啊無澳門關係，特別我有另外一個就是我欲做的，就是我欲感覺著，若是講咱逐逐日會用的話，特別 there's no pride related to the language。伊是變做成個 necessity 呢，就人講，哎喲，做咩事？我欲予人看著我有地位嚇，我 of course 我欲講紅毛話啦，人佢知講我 educated 嘛，因為我欲做這 presentation 我 research 過嚇，但咱人講福建話是 because 伊因為伊只普通的事啊，變做只普通的是變做逐逐人本會講的話。了人尤其是唐人係面水就要緊的咋，所以你欲予人外口看著，還是欲予人 reflect 你，欲予人看你的地位是佗佗落。了你 education 啊，讀冊吼，你特別會曉讀冊的人，才會曉講紅毛話，才會曉講啊華語，你就變做你講福建話，變做佮了人相去。所以就莫講。好似啊，行路邊的話。行路邊話，人車人的話，人講。所以福建話其實佮人車是差毋多誠像的。伊差毋多，你知這，你看著伊人車伯，搭人車，伊是少年的老人較濟，嘛是老人。啊，特別咱的福建話是咱的本是咱的歷史嘛。你若是袂記囉福建話，你就袂記你家己歷史了。就是咯，變做成個人人車本上啦，你看人車哈，人誠看袂起咱唐人的社會，看袂起人車人的，事實上個人家己的社會人看袂起福建話。我無讀，我我哦，我無看哈，我無覺得，我多上百人不是是人，我覺得。是啦，特別特別，你無想嘛，你毋是規个社會嘛對，所以咱甲了，咱特別知講伊社會問題嚇，咱到這邊咱是 preaching to the choir 對，咱有聽檳城福建人，咱已經是已經對檳城福建已經有淡薄興趣了。伊呢毋是講對你家己的本身的誒歷史，還是你家己風俗，要緊來講嚇，你本是老熱，所以我是做咩做咩是檳城福建有當時咧問我講，你若是你講較正經的話題啊，你若是講教人啊，做 lesson 啊，咪，你嘛是會教著較濟人，特別其實嚇話是用講來學的。你提班來講，伊是教你咧學著彼个幾字，特別你無用講來講，你毋是學袂起的。了我是感覺著，我若是講，我做一個機會，予人聽著講你毋三毋四啊，啊你古古怪怪的話題啊，你嘛是來較濟人會有興趣講咯。即變做成咧先伊人起來檳城福建話啊，檳城福建的節目來講啊，你看你講講了就掉啊，就頭頭嘛是學主邊嘛變學字班咯，係啊，當當叫阿 John 阿 John 阿 John，頭先你講目目的是啥物物？目的啊，目的是 reason 啊，tujuan purpose tujuan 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 嗯，目的。嗱，個寫起來，咦，kamus。 kamus。嗯， kamus。誒，特別這變做檳城福建的歷史去，特別 actually 好本我感覺著，因為咱較濟講笑講笑，咱無機無無咩機會講著咱我做檳城福建的誒誒。我有讀報紙時間有讀著咯，特別咧檳城福建，咱無講著就這理由。了個真正要緊要緊啊！你講。我頂住啊，隨住啊，一個檳城，一個福建的 Bible。啊，有啊有啊有啊！伊是伊讀出來的咋，伊毋是字的咋，伊讀出來的，伊是叫 talkingbibles.com。啊，然後你去看咧面。你會記頂住 Easter 的時啊？頂住 Easter 時啊，我有幫阿個阿舅叫我，彼个啊，彼个彼个叫咩戲啊？Easter 逐擺放彼个 Jesus Christ 啊，伊名咩啊？彼个戲，福建話啊，毋是 Jesus Christ Superstar。福建話。呀，伊伊是伊是做你 Easter 去就對啦，就講耶穌就釘啊，你十字架啊，係釘啊是，係啦，佢一十字咬我就對，嚇，特別規个是用福建話，規間規个是答福建話。欸，你去看 Facebook，Face 伊有一個規个 website 啊，是無啥無啥有 languages 嘅了的。了，有按怎講啊？伊是檳城福建話，哎喲，千個情人，哈哈，欸欸，一隻字你知？呢個阿咩啊啊，哎喲，馬來亞馬來亞叫伊去揣伊的咧是，這這這趣味你知哦？有想話拎，有想話拎嘅。我我毋知，我特佇 Facebook 有有放 Easter 時我放，阿舅叫我咪記。我有看到喎。哈。 I think it's looking 你你咱的 listener group 啊。我 listener group 會啊。啊，較是啦，either 是彼邊，還是還是喺 Facebook。我揣我若是揣著我叫你，特別你使揣你揣，哇！這出 movie 是彼个啊。 Passion of the Christ 啊。 No Passion of the 是 Passion of the 毋是喎，你你是新的，較新嘅 Passion of the Christ 啊。哦，yes，Passion of the Christ 對對，你揣福建檳城福建 version。 Mel Gibson 咧，Mel Gibson 做的。你揣檳城福建 version 啊，Passion of the Christ 就會啊。欸，我未看，你知無？按呢款的，按呢款的我未看。伊人伊人多追的時我未看啊。啊，好啦好啦。我看了我喊面啊，了心肝真正亂咧。係啦，我本嚟我本嚟。開始啊，是只 graphic 嘅是出。啊，哦。有一頂擺閣有一個啊，Jesus of Nazareth，我睇學當的是人放予人看。哎呀，了我看了我喊面啊，一會一會咧頂嘅時，一會個出來咧，我會記。我我會記，because 伊 actor 伊 actor 做做耶穌的是 Robert Powell，我會記。嗯。哦。哎呀，我未看咯。欸，你你我本是我本是紅紅頭燈嘅。 Bible，我在這時候，because 我感覺我福建 is not very good 嘛，你是我去聽看我會 understand 啦。哈哈。有有幾大字我無會曉聽。啊，特別有咧，一樣。我細漢的時捌去過啊咧，有啥 Madras Lane 啊。哈。伊有一個福建就是。哦，哈哈哈哈哈。伊伊伊牧師講福建話咋？有人唱歌，咱本是福建的咋？哇哦！啊，Madras Lane。Till today they have Hokkien services。我準備 try 去哦。你是 Catholic 還是啥物？我是 Baptist 啊？Methodist Methodist。 Methodist Methodist。就是講嚇，了了了，我是會我是 rasa 咯，講人人若是我就是被，尤其是少年家，所以做咩事啊？成日講四百九啊，伊少年家伊伊人若是有人看的心曉，我是希望講伊人會傳落去，接落去一代，閣會接落去用咋。伊袂曉講真正準無好啊！你會曉講較準的人都無來這邊參啦對。你就人有呢有心，應該將寫了伊個字典寫起來伊字啊，四百九頭頭頭當金狗就濟啊，等到講伊伊伊自己家家講袂出的時，本來就逐逐禮逐逐季節逐逐禮 show 伊就來，所以你特別有彼個心啊，你閣會接落去。有你𠢕講𠢕講的，就無彼個心啊。我毋是講逐逐人都本特別按呢有。有按呢心，特別你有按呢心人對希望去接去。我會做到幾點對？我會第一個做到我會80歲，好。可以。接落去。 The thing 就只會接手做。 Dialect 的吼，dialect 的吼，我在 New York 有 Cantonese radio。 Cantonese 啊 New York 有啊。 Cantonese 啊。嗯，the only Cantonese 呢，無海南。廣東話是做咩事？伊會 survive 就本是 because of pop culture。pop culture 香港條，香港 pop culture 是做咩事會做好？人根本是 zero almost go next like zero 就人嘅 pop culture 是。是咯。 pop culture 是人啊，然後人是人 pop culture。你講你講 pop culture 哦，如你講福建話吼，台灣的 radio 是用福有福用福建話，特別咱是叫台語，所以 slightly different 淡薄。對對。所以你你去看 religious 吼，像個自己吼，也有的講台語的。特別我不是講，我特別我欲講的是人家己用的，人台語台語是台灣的福建話是無台語。對。啊。對對。啊，我捌聽過，差不多會會我差不多會明白。人會明白，因為是像這個。你人有捌聽過無？這個紅里的紅里的的的的戲叫Eat Drink Man Woman。然後我哋暑假啊，這出戲。哈，有一個戲啊，伊人講華語，伊人講華語較濟，特別有一個戲啊，伊個伊個第第第第老的查某去啊，第大漢的查某去伊個 building site 去看，伊買一個 condo 呢，特別伊個 condo 的 contractor 走了咯，所以有一個人工人佇彼邊，講予伊。講予伊聽，無啦，這個 bus 了啦，伊人甲了，伊會做工人甲了走了。伊直講是台語，伊講台語話，我差不多會曉聽。哦。 Baru 一個 scene 爾，one scene 爾。台語。可以講台語。台語啊，特別嗬。特別你看佇馬來西亞，馬來西亞甲了人的戲啊，像個你看 comedian stand up comedian 甲了，伊人。較濟是講紅毛話，像個 Kumar Kumar 人知無 Kumar Kumar 是紅毛特別伊欲𠢕滾的時，甲了伊唐人話，甲是福建話嘛。嗯，是啦。嚇！ Actually 我去新加坡時，我共你 uncle 啊，來看 taxi 的啦，還是賣麵的 uncle，我共伊講福建話，伊人真正 suka 哦，少年人福建話。是啊是啊。即新加坡人當今個了袂曉講呀，伊人講紅毛話的嘛。像哦，個了。看衰女的是講你講福建話，because 伊成個感覺講。福建話是啥普通人講嘅，是做咩事變咧福建？講嘅。做咩事變咧福建人？你要緊就是啊，人你看人嘅，甲了人嘅 profession 啊，你看唔看人嘅 profession，咱這邊有陸軍，有蝦米，你啊，你 engineering 嚇，半兼啲啊，computer science 啦，everything entrepreneurs，甲了無相嘅 profession，甲了，特別人甲咱們講福建。個個個嚇，係咩個？個 video director 啊，YouTuber 個啊，個 YouTuber 啊，個我自拜，嚇，我是叫使叫照嘅，嚇，啊，咪是，了咪是，了了，所以變做係，that's why 我感覺到我有這個責任啦，責任。哇，係咩字啊？哇，偉大，責任，責任係什麼？你是有責任。責責任就是 responsibility 啊！我有一個責任就是講，若是我有一個 platform 啊，因為我 platform 無講一個大，一細細放股爾，毋是 stage 個，我放股爾。我的 platform 的放股，我會使用。咱 OK 頭一條咱 enjoy 本啊，咱講少少物件，咱 enjoy 留住對毋對？係你要緊，你若是無 enjoy 來講嚇，你按怎會叫按呢濟人來做一個拍曲？幾若點鐘咱錄錄鼓，你知影咱錄音，so 你特別 enjoy。第二條，咱變做是，人變做予人看著，嚇人是 representation 咧就，所以人看著人的時候來講，哦，你是嚇做啥物工？你按怎你會講福建話，你都無垃圾歹勢。所以人會想過過一道就哈，人無嘛，特別別人有嘛。所以當今要緊。無通無通 post YouTube 才能靠 publicize because 誠少人去 initiate 去揣你 website and then 去 podcast。啊，特別我覺得 YouTube is a very good advertisement。杜本來所以我放到 YouTube，咱 still 會放到 YouTube，doesn't matter。是講啊，live 的是 live 的人聽是無管就是來聽 live 的人較就是 already 是 subscriber 了。所以特別我若是放這 episode 到佇 YouTube 嚇，伊人會 discover 到咯。逐逐擺我無昨昏無閣收到一個啊 Australia 的學生，到佇 Australia 無你 contact 我，講按我按怎 join 來 call 啊，咪講，所以我知講有效。我是希望我的網股被變高大。哇！你期待啊！我的網股啦，咩你要去高大去 block block show。我的網股欲變高大，就是意思是講，若是講較濟人會聽著，啊，咱我聽眾一 percentage 是誠少爾，你知？特別到佇檳城，咱個 reality 就是咪檳城人啊，伊若是伊無 experience 過，伊是無去聽。伊特別成人講，予伊聽 word of mouth 了，敢若較濟啦。做咩事我問人，你按怎聽著檳城福建？伊頭一擺起來。嗯，是咯。特特擺敢若是聽。咧嗬，我垃圾咧，較濟檳城人，伊人規矩講福建話，所以伊無垃圾講。無特別對對，我贊成。調啲來聽這個。我贊成。講福建話咧。對，我贊成。是是，彼個別位的人，蹛別位的人，就是外國人蹛 England，伊伊聽，伊聽家己笑。特別特別我講你聽啦，有人欲問我，有人欲問我，有人問我，因為你看人，你看人，你看人就好啦。人就這邊人幾人哦，就比多個個對毋對？毛毛菇蹛 BM 啊，這這個啊，奧迪都蹛檳城，道哥蹛吉隆坡，英國中蹛英國，啊，半劍啲蹛 Canada。這蹛吉隆坡，啊四百九蹛吉隆坡，日本囝蹛吉隆坡，啊，C 是怎嘅？C 啊，係咪 G 啊？哦，牛奶子蹛 Australia，牛奶子蹛 Australia，啊，半劍啲，無啊，袂使講蹛美國，鹹水豬，鹹水豬蹛吉隆坡，鹹水豬，阿韓蹛 Australia，阿韓蹛 Australia，了，變咗我變變變做我講聽，變做我看起來嚇。來，我第時我一個，逐擺有一個新聽，大概一個月之前的時，伊講講，伊講伊本是有心欲用福建話做節目，伊就佇彼個啊 You 啊這 Facebook 入邊做做一個成功本，特別伊講伊做啊 frustrate 誠 frustrated，因為無無 support，無人愛聽，無人支持。無人聽。我檳城福建的，伊講特別伊講你你你的節目聽的敢若是外國人，對，有有有理由本，特別我的 data 看著毋是。我的 data 看著，我的90% 是檳城的啊馬來西亞人聽，about 80、70% 是檳城的人聽，所以所以真正濟檳城的人聽，有人聽，所以我是希望到佇檳城的人聽的人吼，會介紹伊人身邊人愛聽的人。因為若是講咱無，你只用嘛，這都無講免個免本爾，對，個個毋是講，that's why 做咩事人講，你做咩事無啊？Patreon 啊，啥物啊，鬥開手你啥物，我是感覺著有一日若是講我無工啦，若是講我著著時間去我無工，了我欲接條做我無本，無法度，我無辦法出鐳來予我的 server 的鐳係咪？我有可能對每人提鐳，但是我會做到一日，我會做到，係我莫共人提鐳，因為我要緊的目的毋是欲趁鐳，我要緊的目的是欲予人知講，這个節目有佇，予人 start 用了好用好笑，抑是讓家己感覺著。我講呢，邊咧福建的聽眾就是聽著啊，因為伊無接著去聽本好啊，伊有一 certain type of attachment to 伊的 podcast 就。So 你若是會有按呢款的吼，我是希望，咧 podcast 的是的 format 本是因為伊是真正真正 personal，even though 我的網球吼是真細塊啊，tapi 我的支持者啦，supporter 佮了 fan 佮了是真正真正熱心的。因為伊真正 personal，就 feel 到成個 almost personally invested 你看。OK，我 jump down from my soapbox, my 板鼓。剛剛流目屎啊！咩感動嘅？這裡福建話是講有做較濟出戲啊，哦，按呢物件歌啦啦 media 啦，較濟 diverse media is better，you know。你看我的囝的冊個了嘛，有一個伊趁著一本冊是 electronic。伊有 English 佮 French，然後伊訂伊的 picture，伊會講哦，這個是啥物物件，然後來花啦，you know，車啦，啊，按呢物件，然後伊會共你講，伊就伊寫怎，但是咱檳城無，檳城好像無按呢 resource，無按呢物件。 It actually quite complicated and then it's going to be，伊特別是成個這個孤燈的。咱特別，咱會欲目睭欲欲拍真正遠來看，因為啊，咱毋是講一年、2年、10年、20年吼，做後邊咧福建袂死去的咋，這是真正濟年前的歷史啊。是咯。了個因為伊是，伊毋是講調地本啦，咱毋是講講中國調地，伊有做是伊理由是上個中國講伊國家按呢大嘛，所以伊欲按怎團結樣的人民吼，伊嘛是特別用這個語言來團結樣的人民咯，所以伊就揀的就是揀伊政府的話，就面對換袂精的話來講，都是變做 Mandarin 去哦，變做這這一接了 OK，所以咱隔了人是毋是想講福建話是 dialect 來嘛對？咱普通的人哈，變做咱 already 對，伊 already 變做 degraded 伊的 value 去啊咋，伊變做成個落級去啊咋，你毋是？你福建話是dialect 來呢？你正正的唐人話是 Mandarin 來，actually 其實是毋對的啦。因為我這這你們 struggle 講按怎我按怎 understand 了？有一日的時，我聽彼个啊啊校長佮伊另外一個朋友講，啊我毋是共伊帶到是聽，我是共我人家己私人時講話時，伊是講啊，咱講 dialect 嗬。其實是檳城福建是福建話的 dialect。同你講表，檳城福建了台灣的福建台台語台語是福建的 dialect 本，意思講伊福建有無相為無相為無相款的福建，所以檳城福建咧就是一種的 dialect 對，檳城福建是 dialect 對，tapi 檳城福建毋是 Mandarin，毋是 Mandarin 的 dialect，檳城福建是福建話的 dialect，了。福建話其實是一個話，正正話，伊有家己 language syntax，伊有家己伊 grammar，伊有家己伊寫法。tapi 為咗中國欲為咗團結伊人民來講吼，伊若是伊個學，伊家己講伊家己話吼，伊嘛是莫學伊的國家的話咯，用政府 set 的話咯，所以變做樣特別拍死個落去。你個國家來到啊馬來亞的時候，新加坡本是對上上咯，人是其實本是帶著新加坡的影響嚇，用 Mandarin 咧嚇變做做做福建話變做 degrade 去，你欲用 Mandarin 較有用嘛？你知當今 still until today 啊，因為儂有個人人用福建話，人們 until today 人講哎喲，我舊位囝毋知欲共伊講福建話，講 Mandarin 時較有用，他講 English 較有用，所以解講頭一條，你囝的腦咧是較𠢕過你個。所以是無教。哈。耶！你囝的腦咧是真正𠢕的，所以你會使講坐過一項話，你袂想講了去本的啦。咱毋是講叫你講甲真正真正要緊，咱特別咧福建咱是 challenge，咱家己 challenge 家己，欲想看用，頂到咱用過的字，咱當然無用的，用紅毛話講的，咱是想會起，咱毋是用福建話講咯。tapi 你平常時 day day in day out，你就共我哥講話，有當時嘛是講紅毛話參參，tapi 唔要緊，你要緊是愛講，人哋人講嘅時候，你正變做正啊 natural 變做直接自然去，你就免講去想甲半死去學這種嘅話。係咯。嚇。無 practice 嘛，艱苦講。嚇，對，你無趁用，無機會用，但係變咗學見就是你看啦。然後我是驚講，就是有一日嘅時候，人完全無起來，變咗福建無甲來起來吼。我是希望啦，袂成無無到彼個日啦。特別變咗福建啊，會錄音啦，at least 伊少本可能會聽起來吼，十幾年內面錄音啊，若是講有人會 archive 起來吼，it still exist in some form 咯咋？有咧語言有咧無起啊，無錄到啊，完全是無聽到的咋。是咯，即係我家己厝內啦，我家己厝內成個亂厝內，就是咱厝內有老人吼，特別有故事，逐擺阿媽就共講聽的講阿講的故事，阿公是共講的故事。我是教我的爸，教我的媽，我是無每機會教我公媽，我公媽是我就我這少少年時陣就死啊嘛。所以當今吼，我若是有機會拄共我爸共我媽，我阿妹一擺咧，一個拍確時啊，我錄起來我攏會講的話啦。哦，哈！伊告訴，你是我無放出去，變做福建人聽，但是我厝內家己厝內的歷史來啦。你聽到伊那聲聲，我當然放，或者我放予我的姊的孫聽著，伊會講，伊媽用福建話講的時候，你無相啊，我感覺就真正較親的那個感覺。是啦，because 啊，我見你你 language 啊，講的話是真正 personalize 對 culture 的咋。對對。是講你 translate 個了去紅毛話來說，還是番仔話啥物？伊的名，伊的意思無相去，哈哈。意思就無去，你知？因為你問講咯，你敢若講講咱講檳城福建話，就已經 already 有伊家己的味素對。咱講檳城福建話，咱莫講咱講聽台語哈，閣另外一個就是，有當時咱感覺著台灣講的福建話較準過人的，你知咱聽過人的無，咱講番仔話參的人較準過人的。特別無台灣講福建話，參加是日本話的。特別呢，台灣講才是日本話。特別咱是欲講，若是講你欲講，你欲去學台灣的，because 是學日本。因是講學日本關啊。哈，學日本關的是。啊。伊講啊，變變叫便當便當，如果特別你在是福建話來，你在這毋是你在毋是檳城啊，咱檳城人按呢款想。Again，閣再是一道無 representation。咱看到的、聽到的、誒話，敢若是 either 是南方的人、吉隆坡人講的啊，像這个豆豆哥的福建話嚇。因為咱報告新聞是頂當 RTM 報告新聞是有用福建話，是用啊南方的人啊嘛。嚇，當今當今有，所以南方的人的福建話無，咱無用檳城福建的報告，所以咱就聽到，咱是感覺到，哦，若是講我會到佇 radio 會聽到，that means 伊是較對的，較準的。人講的無準。所以家己按呢。對，因為是人無 representation，that's why representation is so important 你知道？你 perception of 伊的 language 變做無好，無呢好去。但是我係見點伊無看著到冊，伊無看著到電視機，無看著到，伊無聽著到 radio 啊，伊會感覺講，哦，這个世界是佮了紅毛啊。對對，若是講我蹛檳城來講咧，我有可能對去伊个電台去做一個節目，而且有人捌 approach 我做節目咯。我是講我袂 sustain 啊，我咪是袂 sustain 來講，我咪 take 伊 accept 伊个 project 啊。我是 highly produce 物件我袂做。若是講，對，because 我袂 sustain 啊。 maybe 較 rigid 淡薄。 maybe 你會使講福建話的，講新事的咯。人家長講啊，人講用廣東話，你會使講，but it's not like 毋是 24 hour，我意思講迄個，伊是 radio station，but 可能講新事的用福建話。若是講我對檳城啦，若是我直接我對去檳城大啦，是我退休到對檳城的時候，我可能我會 start 一個檳城福建的會節目。特別我佇想講，做啥物事都欲靠我一人，做啥物事我靠檳城按呢濟𠢕𠢕人，做啥物欲靠我一个戇人，到底外國的戇人對做。我參加學弟咯，做彼個做學弟咯，講新事予彼個熟悉的人咯。會無？會使會使，等下下咯。特別我是想講，人伊 talent is out there，我知我知我看著按呢濟 talent is out there，特別這濟人本是有影生活過，我是做咩事會做是因為我有我家己暫時啦嚇，我有我家己 financial stability 嚇，that's why 我會 contribute 我幫這個點聲是我家己提出來。特別你想看有咧，若是講你到底檳城人，你已經生活都欲去無閒生活，你閣欲按呢會帶無？特別你都欲靠講成個較你 financial support from 較大的公司嚇，用用 value 伊人的人的話時候，伊人會 support 你啦。So maybe 啦，我是協另外一項物件，啊講嘅是我欲到底高大落來啊，都是啊，我個是希望講，人講話只小嚇，有講有笑，你有幫助啦，坦白講嚇，你你我感覺到寫這到底啊老人間的人，我就我真正有心，我是無機會，我看就有心到底檳城人會曉我，就是揣辦法予老人聽我的節人的節目，人啊聽這幾若百出的節目曉，你來講幾若年，你一個月抑是3個月寄一個新的予人，我毋知按怎 in what form，我未曉啦。你 MP3 player 加抑是 DVD 加，抑是予人 internet，所以人家己去訂，哦，那用的辦法啦。你成日聽到你哋學生咧就轉就開個通聽啦，有件事。所以問題是，問題是講，咱老人家啦，伊人會 accept 咱精神病 topic。超話 topic。咱都毋是特特特特出講嘛，咪聽嘛，咪是 skip 咯。了了閣有人，你人有一集本是變做老人家對毋對？人你是也毋捌講過精神病話題嘛，毋是捌講過精神病，是無共人講呢。有睇住。這這老人，這這老人曉，你可以家己聽嘛？你就是講放出來做者聽，你可以家己聽來講，抑是老人做者聽。有人咪是吹吹，哎喲吹，莫聽莫聽，嘛是就講有笑對，哈。然後有有個人捌哦，有個人捌共我講講，你會使做你的 program 較 accessible to 囡仔，所以予囡仔聽。我講囡仔共囡仔曉，這節目 actually 毋是予囡仔，這叫做是大人，予大人知講就就重要啊，是攏家家攏家己的囝講，你免靠邊咧福建來共伊講福建話，女人共伊講福建話。了了，我欲做的是啥物？我若麼頭一條特別是，伊特別 authentic。若是講伊無正來講啦，若是講攏看著我當今的我，親身拄著我本是按呢款，對毋對？第一無呢，maybe 我 energy 無呢濟啦，當時，嗯，特別要緊特別是我做物件，本是家己我家己真是我愛做的。啊，無來講我做做兩年我我下咯。結果大落大啊！然後當今講個這明星啊，唔知講個大陸去咱有影去普羅，這話題是啥物啊？但我咱講 original video 的 trend。 Internet。現在這是 sejarah，檳城福建 sejarah。哈，Internet sejarah。我 actually 我 rasa 當開 start 嘅咩啊？寫個 voice memo 啊，你錄起來啊，話啦，係咪係咪話？你係是係這個 English 嘅名，特別錄出來咧福建。我有一個 website 我有啲 reserve 叫做 learn 檳城福建啊 .com 啊，嗯，我有我呢物件。 OK，so 我我我要緊就欲揣是揣。我來學。我要緊是欲揣，伊有一個有一個，我在檳城福建，檳城有一個人教伊的 system，啥物名名我名名名呀？嚇？Timothy Timothy Timothy 嚇，我毋知伊的 Timothy 嚇啊啊啊！特別 real estate 的伊的伊的 estate interest 來啦，啥物來咋做呢？嚇，伊家己有興趣，伊有 come up 伊家己的 system 啊物較好過無啦，要緊是啊，所以你會使去看下邊，佢特別我有家己，因為我諗嗰隻有接電的人講，你兩檳城啊，毋是叫咩啊？檳城 heritage 叫咩啊？講啊，這個檳城福建的 language society，我人福建會館，福會館，毋是福建會館啊，你啦檳城個這個英國中啊無，彼个校長的彼个 group 啊，校長，彼個 Persatuan Bahasa，你福建伊伊人叫咩啊？Speak 福建的 campaign 啊。 Speak 檳城福建啊，Speak 檳城哦，OK OK，啊咧，所以伊人彼邊有特別要緊是，你特別有 resource，我個了人是 volunteer 嘛，所以你特別 actually 當今有 start 一個啊，有 start 一個啊 activity，有怪做怪這本，彼個名叫咩 sim 啊啊，有來人人會，伊捌來過咱節目本啊，有去海尾有一道就去海尾個人。伊伊本伊有伊有是叫談 fund 本啊，當個 COVID-19 數，伊有是叫談 fund 來做，你本所以有伊 activity 是有特別，個會較濟個咯。了 one thing Timothy T 啊對對，Timothy 嘅是如果會驚啊無個，Timothy 是伊是 I mean 啊我伊你會使去學伊，是講我是因為。伊個 method 是伊家己 develop 嘅 method 嚇，伊伊因為毋是 linguist develop method，伊 sometimes 是嚇，伊無 cover 到有個聲，伊未 cover 到。因為伊伊無做特別較好過無，我是講，若是講，你若是欲等個 perfection 是啊，already extinct 去啊，這 language，所以我無講啊，咱 stop 人 from 佢哋本，特別。我是希望講，人會用到的 system 是會對，我人是 based on 檳城啊無台灣的福建的 system 啊，所以有啲較 standardize，特別伊有家己伊的 downfall 呢，成個點樣講的，較用寫人拍字是較用寫裏面 special 的 keyboard 係咪嗬？特別 because 有影較用變做你 preserve the language is about 80% 90% of the language 啊，你無 preserve 個了伊 aspect。But at the same time，伊會使佇遐邊 develop 人。別個為本會使做，你無差不多學到你，要緊是袂，若是你會曉講嘅，就你 continue 講就會使啊。尤其是個你驚，若是講你感覺到啥，哎喲無面啊，講福建話是無用啊，對不對？去考慮過你家己的這個想法。我高大欲冚兩刀、三刀、四刀、五刀啊。OK。白起白落啊！感謝各位聽眾收聽節目，下禮拜咧，我就會請毛毛哥。來教我人講到底走開，都做食。OK，感謝各位聽眾。這禮拜我講嘅話題都未記啊，特別嘉賓呢就是奧吉拜、奧祖比啊、毛毛菇、奧迪都，哇，佢愛啊，然後佢有啊豆哥啦，啊489，489困咗啊。我佇這邊。哇！嗰個細聲去，哪來那細聲？哪來細聲嘢？哪來那細聲？然後個半鹹甜加英國中，然後同個無無出聲啊！個啊啊，袂使講過。牛靈子啊！牛靈子都無出聲對，半鹹甜嘛無出聲，啊鹹水甜個無出聲對。OK，感謝各位聽眾收聽，下禮拜再見，拜。唔對唔對，music。唔對跳舞。哎呀，死我袂記。對，subscribe。反正 YouTube 的位的人，YouTube 的人啊，啊，個人講就係成 YouTube 的人，YouTube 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 的人到底這邊嘅訂，啊，訂這邊啊，這邊訂頂一禮拜別去看，啦，這邊訂你 subscribe 伊看，訂你 subscribe 下 subscribe，訂你整者我就做特別啊。放先啊，episode 是就很屌很屌，等我看一個 software crash 先，然後佢就啲就就啊很屌是就到你同啲啊，拜。